بسم الله الرحمن الرحيم. الحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد وبارك وسلم. އިސްމާއިލް އަޙްމަދު އަޅުގަނޑަށް ދިމާވީ މަޖީދިއްޔާ. މަޖީދިއްޔާގަ އަޅުގަނޑު އެކީގަ އޭރު އުޅުނު ރާއްޖޭގެ އިސްމާއިލް ރަޝީދާ، އަޅުގަނޑާ ޝޭޚާ، ދެން މި ހީނާ ޣަނިއްޔާ، މި ހުންނަ އިސްމާއިލް އަލީ ހިމްތީ، އިސްމާއިލް އަލީ މި އަޅުގަނޑު ކިލާހުގަ އުޅުނު މީހުން. އުޅެފަ ޝޭޚު އަޅުގަނޑު ކައިރި ބުނެފި، ބުނުއްވައިފި، އަބްދުއްލަތީފް ބޭބެ، މި ކޮންމެސް އޮޑިއަކުން ދާއިރު ތިމަންނަ އިންޑިއާ ދެވޭނެ ގޮތެއް ހަދައިދީބަލާށޭ. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ވާހަކަ ދައްކަވައިފި. ދެއްކީމަ އަޅުގަނޑު ބޭބެ ކައިރި ގޮސް ބުނެފި ބޭބެ ވަރަށް ބޮޑަށް ދީން ކިޔަވާ ހިތުން އުޅޭ ކުއްޖަކު އެބަހުއްޓޭ. މީނަ ބޭބެ ދާއިރު ބޭބެގެ އެހީތެރިއެއްގެ ގޮތުގަ ނަމަވެސް އިންޑިއާ ހަމަޔަށް އެ ބޯޓު އޮޑީގަ ގެންގޮސްދޭށޭ. އެއީ އަޅުގަނޑު ހަނދާންވަނީ ކަނޑުއޮތީމު އޮޑި. ކޮންމެއަކަސް އެ އޮޑިން ބޭބެ މާދަމީކަށް ދުރުވިއިރު ބޭބެ ދެން އެހީތެރިވާން މި އިސްމާއިލް ގެންގޮސް ބޭބެ. ގެންގޮސް ހިސާބަށް ދިޔާމަ އެތަނުން އިސްމާއިލް ނައްޓާލި. ކިޔަވައިގެން އެތަނަކު މާލެ ދުރުވެފަވެސް ވަރަށް ގާތްކަމާއެކީ އުޅެވުނީ. ދެން އަދި ވަރަށް ހެވާ ކަމެއް ދިމާވި، ޝޭޚު ދީން ކިޔަވަދޭން ސްކޫލަށް ކިޔަވަދޭން އޭރު ދާއިރު، ދީން އިސްލާމް މާއްދާ ކިޔަވަދިނުމުގެ ހުއްދަ ދޭން އޭރު އެޑިއުކޭޝަނަށް އަދުނާނު އޭރު އެތާ ހުންނެވި. ވުޟޫ ދުޢާ ކިޔަން ޖެއްސި ޝޭޚަށް. ޝޭޚަށް ވުޟޫ ދުޢާ ކިޔަން އެނގޭ ކިޔާ. މީ ދެން ކަން ހުރި ގޮތަކީ އިނގޭތޯ. ދެން ކޮންމެއަކަސް ވުޟޫ ދުޢާ ކިޔާލައި ކިޔާނެތާ ދޯ. ދެން ކޮންމެއަކަސް ވަރަށް، ދެން ކޮންމެއަކަސް އެތާ އުޅެ ދުރުވެފަ މިތާނގަ ކޯޓުގަ ވެސް ގާޒީކަން ވެސް ކޮންމެސް ކުރަން އުޅުއްވި. އުޅުއްވާ އެކަން މި ކުރެވޭ ކަހަލަ ކަންތަކެއް ނޫނޭ. ދެން ދުރުވެ ޕާކިސްތާނުގަ އެތާނގަ މަޑުކުރެއްވި. ކުރައްވާ ދެން އަޅުގަނޑު ސިޓީއެއް ވެސް ފޮނުއްވައިފި. މި އެހާ ގިނަ ކުދިން މިތަނަށް ކިޔަވަން ގެންނާށޭ. ތިމަންނަ މިތާ ހުންނަ ދުވަސްކޮޅު މިކަން ކުދިންކޮޅެއް ލޯފިލާ މަސައްކަތް ކުރަން ވާނެ ނޫންހޭ. މި ކިޔާ އަޅުގަނޑު ވާހަކަ ދައްކަވާފަ ފޮނުއްވީ. ދެން ސިޓީއަކު ވެސް އަންގައިފި. ދެން ހުސެންބެ ވެސް އަންގައިފި. ހުސެންބެ ށަވިޔަނި އަތޮޅުގެ ކޮންމެ ރަށަކުން ކުއްޖަކު، ބައެއް ރަށްރަށުން ދެ ކުދިން ގާޒީކަން ކިޔަވާ. ދެން ޝޭޚް އަރިހަށް ގެންގޮސް ދެން އަޅުގަނޑު ދިޔައިން ދެ ފަހަރު. ދެން އަޅުގަނޑު ބޭބެ ވެސް އެއްފަހަރު ދުރުވި. ބޭބެއަކީ ކަންނޭ އަބްދުﷲ މެން ދުރުވި. އެހެންނޫންތަ؟ ދެން އަޅުގަނޑާ އެކީގަ ދުރުވެވުނު އެއްބޭކަލެއް މި ޝަމީމާ އަލީ ޒާހިރާ އެކު. އަލީ ޒާހިރު ބައްޕަ ބުނުއްވައިފި، ކުދިން ގޮވައިގެން ދާން އުޅޭ ވާހަކަ އަހައިފީމޭ ތިމަންނަ އަލީ ޒާހިރު ވެސް ގެންގޮސްދޭށޭ. ދެން އާއެކޭ ކިޔާފަ ގޮވައިގެން ދިޔައީ. ދެން ޝަމީމް އައީ ދެން ތޮއްޑޫން އެ ބަނޑިޔާ ހުއްޓުވަން މަސައްކަތް ކުރިއިރު، އެތަނުން އޭނަ ބައްޕައާ ނިކަން ރައްޓެހިވި. ގޮވައިގެން އައިސް ޝަމީމް ވަރަށް ކިޔަވާ ހިތްވާ ކުއްޖެއްކަން އަޅުގަނޑަށް އެނގިއްޖެ. ދެން މި ކެނދިކުޅުދޫ ހަނީފް ކައިރިއަށް ގާޒީކަން ކިޔަވަން ވެސް ދުރުވެ އެތާނގަ އަތިރިމަތީގަ ބަންގި ގޮވާ އޭނަ އެކީ ގުރުއާން ކިޔަވާ، ކިޔަވާ ޓްރޭނިން ހަދާ ހަދާ. ދެން އެކާ މި ކުދިން ގޮވައިގެން ދާން ވީމަ އަޅުގަނޑު އަންގައިފި އަންނާށޭ. ދެން ކުދިން ގޮވައިގެން ދިޔައިރު ގޮވައިގެން ދިޔައީ. ދެން އެ ދެ ކުދިން ދެން ވަރަށް ގިނަ ކުދިން ދެ ފަހަރު މަތިން. ދެން އެ ދެވަނަ ފަހަރު ކުދިން ގޮވައިގެން ދިޔައިމަ މިކޮޅުން ސުވާލު އަތުވެއްޖެ. ކުދިން މަގުފުރައްދަން ޕާކިސްތާނަށް ގެންދާ ކަމަށް ވެއްޖެ. ދެން ގޮސް ސުވާލު ކޮށް ހަދާފަ ދެން އެ ފަހަރު ބަންދެއް ނުކުރޭ. ދެން އެކަން ނުކުރަން އެނގި. ދެން ކޮންމެއަކަސް އެއީ އެކަން ވީ ގޮތަކީ ޕާކިސްތާނަށް އެ ކުދިން ގޮވައިގެން ގޮސް އެތާނގަ ދެން އެ ކުދިންނާ ވާހަކަ ވެސް ދައްކާނެތާ. ދެން އެ ކުދިންނާ ގާތްކޮށް އަޅުގަނޑު އުޅުނީ. އެގޮތަށް ދެވުނު އެ ޕާކިސްތާނަށް ދެ ފަހަރު ދިޔައީ. ދެން ކޮންމެއަކަސް ޝޭޚް ސާހިބު އެތާ ހުންނަވައިގެން އެ ކުދިން ލޯފިލުވި ކަމުން ނޫންތޯ މިއަދު މި ރާއްޖޭގަ އިސްލާމް ދީން މިއޮތީ. އެ ކުދިން ނޫންތޯ ގޮސް ސައޫދީއަށް ގޮސްގެން އަދި އެތަން މިތަނަށް ގޮސްގެން ކިޔަވައިގެން މި ދީނީ ތައުލީމު މިއޮތީ މިތަނަށް ފެތުރިފަ، އެގޮތަށް ނޫންތޯ.